নমস্কার। 19শে মে, এ ঐতিহাসিক দিন এহানাত রাসবাবু স্মৃতিমঞ্চর তরফেত্ত মাসুঘাট ক্লিন ভিলেজর পরিকল্পনা নিয়া আজি মিটিং আহান অয়া গেলগা। আজিকার মিটিং এহান খুব গুরুত্বপূর্ণ। মাসুঘাটরে সম্পূর্ণ ক্লিন ভিলেজ হংকরানির পরিকল্পনালো মাসুঘাটর যেতা উদ্যমী যুবক তানুলো আজি মিটিং আহান করলু রাসবাবু স্মৃতিমঞ্চর তরফেত্ত। প্রোগ্রামহান অইলতাই মাসুঘাট ক্লিন ভিলেজ। আজিকার এ শুভ দিন এহানাত আমি মাসুঘাটরে পয়লা ইলতাই স্ট্রিট লাইট আস্তা গাংহান হাব্বি করানি, লগে বগে মাসুঘাটর পথরে পরিষ্কার পরিচ্ছন্ন থনা, বারো ডাস্টবিন থইয়া এক আদর্শ গাঙ আহানরে রূপে রূপান্তরিত করানিকা 5 বছরর পরিকল্পনা নিয়া আজিত্ত কাম আরম্ভ করলাং। এতাত chief of the Masughat clean ভিলেজর অর্গানাইজার তরফেত্ত সম্মানীয় শ্রী মনোরঞ্জনরে নির্বাচিত করানি অইল, লগে মুন্না, অবিত অ্যাসোসিয়েট প্রফেসর নীলেন, অবিত গাঙর আরকউ ইউথ যেতা যুবক আছি, তানুরেলো এ কমিটিহান সম্পূর্ণ অইল। অ্যাডভাইজার হিসাবে থাইলতাই আমার গাঙর শ্রী প্রণব কুমার সিনহা, retired superintendent engineer, তা আগো আছে, লগে ডালিম শর্মা, বারো প্রোগ্রাম এক্সিকিউটিং অ্যাডভাইজারগো হিসাবে মি নিজে, অর্থাৎ প্রদীপ সিংহ আসু, লগে আরাক আগো ইলতাই শ্রীনিবাস সিনহা, ইলতাই adviser of clean village ইয়াহানরে। এ কনসেপ্ট এহান বহুদিন ধরিয়া আমারতা গাঙর ভিতরে মি চালিয়া গেছিলুগা রাসবাবু স্মৃতিমঞ্চত্ত, কিন্তু এক্সিকিউটিং করানির সুযোগহান এবাকা আহিল। আমার পরিকল্পনারে বাস্তব করানিকা আরকউ আমি শিলংয়ে ভিজিট করিয়া ইদানিং দুই এক দিনর ভিতরে আমি ভিজিট করতাঙাই। মেঘালয়র হাব্বিত্ত ক্লিন ভিলেজ উহানাত দিতাঙাইগা, তানুর লগে কথা টটরতাঙাই, তানু কিসাদে কনসেপ্টলো তানু ক্লিন ভিলেজ হংকরেছে। আমি মাসুঘাটরে ঔ কনসেপ্ট উহানর তো যেতা হবা হবা জিনিস উহানি লইয়া আমি মাসুঘাট এহানরে আরকউ ক্লিন ভিলেজ হংকরানির পরিকল্পনালো রাসবাবু স্মৃতিমঞ্চর তরফেত্ত হুকাং প্রচেষ্টাহান, 5 বছরর পরিকল্পনাহান। আমার এসে programme officer, chief programme officer হিসাবে মনোরঞ্জন সিনহা থাইতই। তার তলে গাঙর হাব্বি ইমা ইন্দল, এসএইচজি এবং গাঙর যুবক হাব্বিগিরে নিয়া আমি এই পরিকল্পনাহান বাস্তব আকারে করতাঙাই মাতিয়া হাব্বিগি আজিকার মিটিংয়ে ডিসিশন আহান দিলাং। পয়লাকার পরিকল্পনা থাইতইতাই এ হাপ্তার ভিতরে আস্তা গাংহানত স্ট্রিট লাইট ব্যবস্থা করতাঙাই নিজস্ব দৌলতে। 2 নম্বর, প্রত্যেক সানডেত আমি 7টাত্ত 9টার ভিতরে গাংহানর পথহানি পরিষ্কার করতাঙাই, লগে ডাস্টবিন থইতাঙাই। অবে প্রত্যেক ইমা ইন্দল বারো এসএইচজি গ্রুপরে ইমা ইন্দলর আছে, তানুরে আমি পথগ নিক্কা দিন হুরিয়া থনার মতো ঔসাদে ব্যবস্থা করতাঙাই। এ পরিকল্পনাহান দীর্ঘমেয়াদী পরিকল্পনাহান, এপেই হাব্বি যুবক এবং গাঙর সহায়তা পেইতাঙাই মাতে আশা থইয়ার। আশা আছে আমি মাসুঘাটরে এক আদর্শ গাঙ আহান এবং ক্লিন ভিলেজ হংকরানির পরিকল্পনালো পয়লাকার থৌতালহান আজি 19শে মে দিলাং। আজি এ মহান দিন এহান আমারকাউ মাসুঘাটরকা এক স্বর্ণাক্ষরে লেখা থাইতই। এবং রাসবাবু স্মৃতিমঞ্চর এক পরিকল্পনাহান যেহান আছিল মাসুঘাটরে এক আদর্শ গাঙ এবং ক্লিন ভিলেজ হংকরানির, ওহান বাস্তব কামহান আমি আতে নিলাং। আজি আমার গাঙর যেতা বাহিরে আসি, যেতা আমার গাঙর প্রতি চিন্তা করতারা, তানুরেও আমি আহ্বান জানাইয়ার এহানাত সহায়তা করি। ধন্যবাদ।